이거 뒤집어서 나는 거 보여줘야 되겠다. 사인을 주세요. 네. 그냥 이게 저 오른쪽인지 왼쪽인지는 알 수가 없죠. 이거? 예. 보자. 그러니까 저 한 마리에 오른쪽 같은데? 한 마리에 두 개가 나오니까 오른쪽 같아. 뭐 상관있나? 오른쪽 이게 등뼈니까 등뼈를 쪽으로 이게 모가지니까 오른쪽이잖아. 부장님 얼굴 나오면 안 되죠. 야, 내 얼굴 내지. 안 되지. 야, 왜 그냥? 아니, 뭐 어때요? 갑자기 너무. 아니 그게 아니라 초상권 침해한다고 누가 신고해 버리면 벌금 나와요. 얼굴 내지 마. 쪽팔리게. 도망 치면 이런 건 아닌데, 쪽팔리게. 괜찮아요? 그냥 얼굴 잘생겨서. 네? 잘생겨서 얼굴도 아유, 살려줘요. 내가 창피해서 안 돼. 여기 나도 일단 열었게. 예. 내가 남들보다 빠르고 정교하면은 하겠어. 어? 근데 빠르지도 않고 정교하지도 않는데. 얼어 죽을 일 있다고. 씨. 금방 젖었어요. 그냥 이걸 등심 추리라고만 하는 거예요, 그냥? 응? 등심 추리라고. 이걸 등심 추리라고도 하고 또 제비 추리라고 또 하는 애들인데 이게 솔직히 제비는 아니잖아.
있잖아. 나도 명치가 좋아하는 게 예, 등심 추리라고 그냥. 아니, 보편적으로 다 그렇게 얘기하는 것 같아서. 보편적으로 다 그렇게 얘기하는 것 같아서. 근데 저번에 100kg는 와가지고 씨 제비 제비추리 뭐 예. 야 아니야. 예. 다 끝난 거야 이제. 예. 아야. 또 그다음 우리 저거 있는 거 그러니까요, 수입 목심을 분리하면은 항상 이 부위가 있어요, 이게. 이 수입 목심. 아니야. 이 부위가 항상 있었는데. 그게 아니야. 살치가 같이 붙어 있어가지고. 살치가 아니라 결이 좋은 거야. 별이 좋은 거라고. 결이 좋은 거지. 수입 목심 보면서 봐라. 자. 이렇게 있잖아. 예. 살치가 예. 이렇게 돼 있는 거란 말이야. 수입 목심 같은 경우에는 지금 우리는 여기 땄잖아. 예. 여기 위에서부터는 살치가 아니잖아. 봐봐. 그지? 예. 여기 위에서부터는 살치가 없잖아. 여기 위에 게 목심이라고. 여기서 이런 모양으로 이렇게 돼 있어. 이렇게 목심이. 근데 해서 목심으로 오는 거고, 이거는 이제 말하자면 얘네들 좀 나름대로 알뜰하게 한 거야. 여기까지 왔으니까. 근데 좀 지저분하게 안 해도 이게 목심이 삐져나가서 6시거든? 근데 수입 같은 경우에는 목심은 한 덩어리 치고 여기까지 해서 2덩어리로 목심을 떼어버려. 이만큼 남는 거지. 좋은 거 이렇게 하다 보면 여러 개 들어올 때가 있는데 거의 다. 또 얘네들도 이거를 다 살치로 빨고 먹고 다 빼잖아, 수입도. 하고 계세요. 먼저. 진짜 목심 작업하려고 하면 힘들어서. 털. 뭐, 솥털. 어째 작업은 다 파야지. 잠시만요. 하나 더 할게요. 어. 저기, 안. 다 됐습니다, 부장님.